డాక్టర్ గారు జానకి ఇలా అడుగుతున్నారండి. మాకు ఒక బాబు, వయసు 10 ఏళ్ళు. బాబుకు వర్షాకాలం వచ్చిందంటే వెంటనే జలుబు, దగ్గు వంటి సమస్యలు వచ్చేస్తాయి. వైద్యులకు చూపిస్తే కాస్త తగ్గుతాయి. మళ్ళీ కొద్ది రోజులకు తిరగబెడుతూ ఉంటాయి. చిన్నపాటి వర్షం పడినా ఇదే పరిస్థితి. బాబుకి ఇలా ఎందుకు జరుగుతుందో అర్థం కావడం లేదు. మంచి ఆహారాన్ని ఇస్తున్నాం. వర్షాకాలంలో అన్ని జాగ్రత్తలు తీసుకుంటున్నాం. అయినా ఇబ్బంది తప్పడం లేదు. సలహా ఇవ్వండి అని అడుగుతున్నారు. జానకి గారు, బాబుకి 10 ఇయర్స్ అండ్ వర్షాకాలంలో ఈ జలుబు దగ్గు అనేది వస్తుంది అంటున్నారు. ఇట్స్ ఎ క్లాసికల్ ఎలర్జీ అండి. ఓకే, సో సీజనల్ ఎలర్జీ అనమాట. ఆ చల్లగాలికి వాడు ఎలర్జీ అవ్వచ్చు, లేకపోతే ఆ చల్లగాలి టైంలో పోలెన్ ఇది అవుతుంది కదా, దానికి అవ్వచ్చు. మోస్ట్ ఆఫ్ ద టైమ్స్ ఎలర్జీస్ 5 ఇయర్స్ 6 ఇయర్స్ లోపల తగ్గిపోతాయి. లేదు ఫ్యామిలీలో ఉన్నాయి అండ్ నౌ దట్ చైల్డ్ ఈస్ 10 year old అంటే కనుక ఇంకా కొన్నాళ్ళు ఉండే ఛాన్సెస్ ఉంటాయండి. సో దీనికి ప్రివెంటివ్ మెడికేషన్ అంటూ ఉంది అంటే కనుక ఇప్పుడు మాంటిలూకాస్ట్ ఇస్తున్నాము. దట్ ఈస్ క్వైట్ సేఫ్. 3 to 6 months వాడి పడని సీజన్లో 3 to 6 months ఆరాంగా ఇచ్చేయచ్చు. ఓకే, ఇచ్చి బాబుని కోల్డ్ ఎయిర్ ఎక్స్పోజర్ బయటికి పంపించకపోవడము, స్వెట్ వేయడము, అవసరమైనప్పుడు మాస్క్ ధరించడము, బాబుకి మాస్క్ ఇవ్వడము, వీటితోటి ఎలర్జీ ఎక్స్పోజర్ ఒకసారి కట్ డౌన్ అవ్వగానే బాబు సిమ్టమ్స్ కూడా రావు. ఒకవేళ వచ్చినా కూడా తొందరగా ఇంప్రూవ్ అవుతూ ఉంటాయి. ఒకసారి వచ్చిన తర్వాత తగ్గడానికి మాత్రం యాంటీహిస్టమిన్స్ అవసరం పడుతూ ఉంటాయి. రాకుండా ఉండడానికి మాంటిలూకాస్ట్, లేదు లంగ్స్లో కూడా బ్రాంక్యులైటిస్ అలాంటివి ఏమన్నా ఉన్నాయంటే బ్యూటికార్డ్ నెబులైజేషన్స్ అలాంటివి తీసుకుంటే సరిపోతుందండి. సో మోస్ట్ ఆఫ్ ఫ్యామిలీలో ఉన్నాయి అంటే కనుక బాబుకి కొంచెం తగ్గడానికి టైం పడుతుంది. లేదు అంటే కనుక హీల్ అవుట్ గ్రో. అండ్ ఇప్పుడు ఏరో ఎలర్జెన్స్కి మనకి సింథటిక్, హీస్ నౌ 10 years కాబట్టి కోవిడ్ సిచ్యువేషన్స్ అది తగ్గిన తర్వాత బాబుకి ఏం పడట్లేదు అని చెప్పి ఎలర్జీ టెస్ట్లు అనేవి ఉంటాయి. ఆ ఎలర్జీ టెస్ట్లు చేయించిన తర్వాత సెన్సిటైజేషన్ అని చెప్పి ఒక ట్రీట్మెంట్ ఉంటుంది. బాబుకి ఉండే ఎలర్జీస్ని బట్టి అవసరమైతే సెన్సిటైజేషన్ ట్రీట్మెంట్స్ కూడా తీసుకోవచ్చు.